ติดตามสภาพอากาศ อัปเดตพื้นที่ คาดว่าจะเจอพายุฤดูร้อนระหว่างวันที่ 11 ถึง 13 ตามกรมอุตุนิยมประกาศเตือนให้ระวังพายุฤดูร้อน ระหว่างวันที่ 11 ถึง 13 มีนาคม 2569 เด้อพี่น้องป้องปาย อันนี้ก็เจอภาพจำลองสีเหลืองเข้มแถวๆ ภาคเหนือตอนล่าง วันที่ 11 เริ่มแถวๆ เชียงใหม่ เชียงราย แม่ฮ่องสอน จังหวัดภาคอีสานก็แถวชัยภูมิ แล้วทางภาคเหนือเพชรบูรณ์บางพื้นที่ แล้วก็ทางภาคใต้ วันที่ 11 สำหรับ 12 ขยับลงมา เคลื่อนตัวลงมาแถวๆ กรุงเทพมหานคร ภาคกลางเข้าสู่อ่าวไทย ภาคตะวันออก จันทบุรี ระยอง แล้วก็แถวประจวบคีรีขันธ์ หัวหิน พื้นสีแดงนี่ ที่คาดว่าฝนจะตกเกิดเป็นพายุฤดูร้อนได้ วันที่ 12 ต่อ 13 สำหรับเสาร์วันที่ 12 แต่ตอนเดียวของที่ 12 ฝนจะตกแถวๆ ภาคเหนือตอนล่าง ต่อกับภาคกลาง รวมถึงกรุงเทพมหานคร ไปถึงภาคตะวันออก ภาคใต้ตอนบน สำหรับตอนสายๆ ก็ขยับเข้ามาใต้ๆ มาอีก ตามภาพในระบบนะพี่น้อง ตามภาพจำลอง ภาพโมเดล พื้นที่ที่คาดว่าจะได้รับผลกระทบจากพายุฤดูร้อนระหว่างวันที่ 11 ถึง 13 มีนาคม สำหรับภาคอีสานช่วงนี้มีความกดอากาศสูงปกคลุมอยู่ ยังมีความหนาวเย็นอยู่ อุณหภูมิยังอยู่ประมาณ 20 21 องศาตอนเช้าๆ ถ้าภาคเหนือเชียงใหม่เชียงรายก็อุณหภูมิจะต่ำกว่า 20 ประมาณ 17 18 องศา พื้นที่สีคาดว่าฝนจะตกก็ประมาณนี้ล่ะพี่น้อง สีฟ้าๆ 11 ถึง 13 ระมัดระวังแถวๆ ภาคเหนือตอนบน เดินเลาะชายแดนพม่าแถวกาญจนบุรี แม่ฮ่องสอน ตามภาพจำลองภาพโมเดล พื้นที่ใดก็เบิ่งตามจังหวัดเจ้าของเด้อพี่น้อง อันนี้บ่แม่นเนาะ แม่น 100 เปอร์เซ็นต์ แต่ว่าเป็นแนวทางการตัดสินใจว่าจะมีฝนตกหม่องใดแน่ คาดว่า อันพื้นที่แถวภาคใต้ก็วันที่ 12 13 ฝนจะขยับลงไปแถวตอนล่าง แต่วันที่ 11 12 ยังอยู่แถวภาคเหนือ ภาคเหนือแถวเชียงใหม่เชียงรายก่อน ขยับลงมาตอนกลางล่าง ตอนแถวนครสวรรค์ กำแพงเพชร พิษณุโลก นครสวรรค์ จังหวัดน่าน จังหวัดแพร่เนาะ ตามภาพโมเดลภาพจำลองนี่ล่ะพี่น้องป้องปาย พื้นที่ภาคเหนือเต็มเลย ระหว่างวันที่ 11 12 12 13 ขยับลงมาแถวภาคกลาง ภาคอีสานก็บ่ค่อยมีฝนช่วงนี้ ตอนนี้มีแถวต่อๆ ภาคเหนือแถวจังหวัดเลย กับชัยภูมิ นี่วันที่ 13 ขยับลงมาแถวอ่าวไทย แถวภาคตะวันออก ภาคเหนือ เอ้ย ภาคใต้ตอนบน ประจวบคีรีขันธ์และชุมพรแถวๆ นั้น มีโอกาสที่จะเกิดฝนตก เกิดพายุฤดูร้อนขึ้นได้ สำหรับขณะเวลานี้ก็มีฝนตกอยู่แถวๆ ภาคเหนือตอนกลาง ตามภาพจำลองนี่พี่น้อง พื้นที่สีเขียวๆ นะ พื้นที่ฝนกำลังตกอยู่ในเวลาขณะนี้ 18 นาฬิกา แถวๆ ภาคเหนือตอนล่าง นี่พื้นที่เขียวๆ แถวแม่ฮ่องสอน จังหวัดตาก แล้วแถวเพชรบูรณ์ แถวชัยภูมิ หนักสุดก็คือแถวๆ นี่ล่ะ พิษณุโลก นครสวรรค์ กำลังเคลื่อนตัวไปทางจังหวัดน่าน ฝนกลุ่มนี้เคลื่อนตัวมาจากทิศตะวันตก ขยับไปทิศตะวันออก ขยับไปเรื่อยๆ เข้าสู่ภาคอีสานตอนบน คาดว่าถ้าบ่เบิดก็